주완아 엄마 보고 싶었어? 응 주완이 덩생 걸래? 여기 누구지? 사랑 아 사랑이지 사랑이 아가야 엄청 작지? 주완이 덩생이야 그렇게 좋아? 신났어 응? 주완이 신났어요? 사랑 좋아 뭐하니? 주완이 무겁네 주완이 오빠 준다고 선물 사왔어 우와 우와 그거 아니야 그게 선물 아니야 엄마 선물 가져와 이거 예술이꺼야 주완이 이거 주완이꺼야 이거 아이언맨야 주완이 이거 아이언맨 자 저는 아이언맨 가져 어 가져? 네 주완이 이거 누가 줘 올게 아빠가 이거 아이언맨 사줬어 아빠가 아니야 예술이 가져온 거야 예술이 가져온 거야 전아 사랑이가 조안이 오빠 준다고 선물 사왔어 예슬이가 사랑이가 주는 거야 우리 예슬이한테 고마워 할까? 여기도 아이언맨 있어 여기도 아이언맨 있네